గౌరవ ముఖ్యమంత్రి గారు 31,000 కాదు 40,000 crores అన్నారు. మా అభిప్రాయం అధ్యక్ష, ఈ రాష్ట్ర ప్రభుత్వం 70,000 కోట్ల క్యాష్ అప్పులు చేస్తూ అదేవిధంగా బహుశా మరో అంటే వారు చెప్పిన ఫిగరు ఇంకో 25,000 కోట్లు యాడ్ చేస్తే ఇప్పటి వరకు సుమారు 95,000 కోట్లు అప్పయింది. ఇది రాష్ట్రానికి ఇది మంచిది కాదని చెప్పి మేము భావిస్తున్నాం. అదేవిధంగా దానికి మళ్ళీ మనం ఈ మధ్యకాలంలో ఉదయ్ స్కీమ్ కింద డిస్కామ్స్ యొక్క 9,000 కోట్ల అప్పు కూడా ఈ రాష్ట్ర ప్రభుత్వం చేపట్టింది. అంటే ఇవన్నీ మనం లెక్క పెడితే బహుశా మరి మార్చి 2018 వరకు అంటే ఏ అప్రోప్రియేషన్ బిల్ అయితే మనం మాట్లాడుతున్నామో ఆ బడ్జెట్ చివరి వరకు బహుశా ఈ రాష్ట్ర బడ్జెట్ అంటే క్యాష్ అప్పులు కానీ కంటింజెంట్ లయబిలిటీస్ కానీ 1,00,000 కోట్లు దాటే ప్రమాదం ఉందని చెప్పి మనం చేస్తాను. సరే, ముఖ్యమంత్రి గారికి అప్పులు చేస్తే ఇది బెటర్ అని వారి అభిప్రాయం ఉండొచ్చు. మా అభిప్రాయం మాత్రం ఈ స్థాయిలో మనం ఇంత ర్యాపిడ్గా అప్పులు చేసుకుంటూ పోతే ఇది రాష్ట్రానికి మంచిదిగా అని చెప్పి నేను మనం చేస్తున్నాం. అదేవిధంగా ఎలక్ట్రిసిటీ రెగ్యులేటరీ కమిషన్ ముందు మన డిస్కామ్స్ ఈ మధ్య వాళ్ళ ఎస్టిమేట్స్ ఫైల్ చేశాయి. ఇది కాకుండా డిస్కామ్స్ ఇన్ దేర్ ఫైలింగ్స్ విత్ ఈఆర్సీ ఫర్ 2017-18 submitted that they will have at least 10 billion units of excess supply of electricity energy than the demand. ఈ రోజు నేను మళ్ళీ పవర్ గురించి తర్వాత మాట్లాడతాను, కానీ ఈరోజు భారతదేశంలో కొన్ని ప్రత్యేక పరిస్థితుల్లో ప్రత్యేకంగా సౌత్ ఇండియాలో అన్ని రాష్ట్రాలు పవర్ సర్ప్లస్ ఉన్నాయి. అన్ని రాష్ట్రాలు పవర్ సర్ప్లస్ ఉన్న ఈ సందర్భంలో డిస్కామ్స్ వాళ్ళు ఎలక్ట్రిసిటీ రెగ్యులేటరీ కమిషన్ దగ్గర ఫైల్ చేసింది 10 billion units of excess supply of electricity energy than the demand. మరి ఒకవేళ డిస్కామ్లు ఈ ఎలక్ట్రిసిటీ అమ్మలేకపోతే వాళ్ళు బ్యాక్ డౌన్ కావాల్సి వస్తే ఈ అడిషనల్ కాస్ట్ కూడా ఈ రాష్ట్ర ప్రభుత్వం పడుతుంది అని చెప్పి నేను మనం చేస్తున్నాను. సరే, పవర్ గురించి సబ్సిక్వెంట్గా మాట్లాడడం జరుగుతుంది. అదేవిధంగా జిఎస్డిపి ఎస్టిమేట్స్ ఈ బడ్జెట్ మొదలైనప్పుడు మరి ఫస్ట్ డేనే ఆ రోజు నేను మాట్లాడాల్సి ఉండే ఒక సందర్భంలో నేను ఆ రోజు మాట్లాడలేకపోయాను. రాష్ట్ర ప్రభుత్వం జిఎస్డిపి గ్రోత్ రేట్ని బూస్ట్ చేసి ఎక్కువ చూపుతుందని చెప్పి మా అభిప్రాయం తెలియజేశాం. దానికి మంత్రి హరీష్ రావు గారు జవాబిస్తూ ఈ జిఎస్డిపి గ్రోత్ మేం ఫైనలైజ్ చేయం, కేంద్ర ప్రభుత్వం ఫైనలైజ్ చేస్తామని జవాబు చెప్పారు. దీనికి మరోమారు నేను మనం చేస్తున్నా, కేంద్ర ప్రభుత్వం మినిస్ట్రీ ఆఫ్ స్టాటిస్టిక్స్ ఫైనలైజ్ చేసేది ఈ రాష్ట్ర ప్రభుత్వం పంపే అంకెల మీద, ఫిగర్స్ మీద అని చెప్పి మనం చేస్తున్నాం. ఆ అంకెల్లో మరి ఇంత హై జిఎస్డిపి గ్రోత్ జస్టిఫైడ్ కాదని చెప్పి నేను మనవి చేస్తూ ఏప్రిల్ నుంచి డిసెంబర్ 2016 వరకు అంటే ఈ ఆర్థిక సంవత్సరంలో మన రాష్ట్ర రెవెన్యూ గ్రోత్ పోయిన సంవత్సరం ఏప్రిల్ టు డిసెంబర్ 2015కి పోలిస్తే 11% ఉంది. ఇదే మనం సెంట్రల్ గవర్నమెంట్ కేంద్ర ప్రభుత్వంతో వాళ్ళ రెవెన్యూ గ్రోత్ విజావి జీడిపి గ్రోత్ రేట్ చూస్తే వాళ్ళకి సెంట్రల్ గవర్నమెంట్ ఇండైరెక్ట్ ట్యాక్స్ రెవెన్యూ గ్రోత్ రేట్ ఆఫ్ 24% వచ్చినా వాళ్ళ జీడిపి గ్రోత్ రేటు ఈ ఫైనాన్షియల్ ఇయర్లో 7.1 అనే చూపెట్టారు. మరి ఇప్పుడు మన ఏప్రిల్ టు డిసెంబర్ ఫిగర్స్లో 11% గ్రోత్ ఇన్ రెవెన్యూ ఉంటే మరి ఏ విధంగా మీరు 10.1% జీడిపి గ్రోత్ రేట్ చూపెడుతున్నారో ఇది అనుమానానికి దారితీస్తుంది. అదేవిధంగా జిఎస్డిపి గ్రోత్ రేట్ ఎక్కువ చూపించి రెవెన్యూ డెఫిసిట్ ఫిగర్స్ సప్రెస్ చేసి
we feel the government is trying to increase their borrowing limit. అదే విధంగా ఈ బడ్జెట్ డాక్యుమెంట్స్ లో 2017-18 ఏ బడ్జెట్ గురించి మనం చర్చిస్తున్నామో రెవెన్యూ రిసీట్స్ ని 1,13,000 కోట్లుగా చూపించారు. 16-17లో ఆర్థిక మంత్రి గారు ప్రవేశపెట్టిన డాక్యుమెంట్స్ లో రివైజ్ ఎస్టిమేట్స్ ఫర్ 2016-17 షో ది రెవెన్యూ రిసీట్స్ యాజ్ 87,000 crores. అంటే 16-17 నుంచి 17-18కి మీరు ఇంక్రీజ్ నియర్లీ 30% చూపెట్టారు. ఏప్రిల్ నుంచి డిసెంబర్ వరకు రెవెన్యూ రేటు పోయిన సంవత్సరానికి పోలిస్తే 11% పెరిగితే మరి ఏ విధంగా మీరు 16-17కి 17-18కి యు హావ్ షోన్ రెవెన్యూ గ్రోత్ రేట్ ఆఫ్ 30%. అదే విధంగా మరి తప్పనిసరిగా మీరు వేసిన అంచనాల్లో 17-20 వేల కోట్లు అడిషనల్ రెవెన్యూ మీరు అంచనాలు వేస్తున్న విషయం నేను మీకు మనవి చేస్తున్నాను. అదేవిధంగా ఇది మరి ఈ బిల్లు విషయంలో ఇతర అంశాలకు వస్తే వ్యవసాయం విషయంలో ఈ సభలో గౌరవ ముఖ్యమంత్రి గారు డిసెంబర్లో రుణమాఫీలో ఏదైతే ఆ రోజు మేం చెప్పింది ఏంటంటే మీరు ఈ ఇన్స్టాల్మెంట్స్ లో ఏదైతే లోన్ వేవర్ చేస్తున్నారో విడతల వారీగా రుణమాఫీ చేస్తున్నారో దానివల్ల బ్యాంకులు పెద్ద ఎత్తున ఇంట్రెస్ట్ ఛార్జ్ చేసి మీరిచ్చే ఇన్స్టాల్మెంట్స్ ఎక్కువ శాతం ఆ ఇంట్రెస్ట్కి అడ్జస్ట్ చేస్తూ అరాకొరా కొద్దిగా అమౌంటే రైతులకు చేరుతుందని ఆ రోజు నాకు తెలిసి ఆ డేటు బహుశా 22 డిసెంబరు గౌరవ ముఖ్యమంత్రి గారి శాసనసభలో అష్యూరెన్స్ ఇచ్చారు. ఈ రుణమాఫీ వల్ల ఇన్స్టాల్మెంట్స్ ఇస్తున్న కారణం వల్ల ఏ ఇంట్రెస్ట్ అయితే బ్యాంక్స్ ఛార్జ్ చేస్తున్నాయో అది ప్రభుత్వమే పూర్తిగా భరిస్తుంది అని. కానీ ముఖ్యమంత్రి గారు శాసనసభలో హామీ ఇచ్చి 3 నెలలు దాటినా ఇప్పటి వరకు ప్రభుత్వం ఆ ఇంట్రెస్ట్ భారం రైతుల మీద పడబోదు, అది మేమే భరిస్తామని ఎటువంటి జియో కానీ ఇవ్వడం కానీ బ్యాంకులకు ఆదేశాలు ఇవ్వడం కానీ ఏమన్నా అమౌంట్ ఇవ్వడం కానీ జరగలేదని చెప్పి మనం చేస్తున్నాం. అదే చర్చలో డిసెంబర్లో ఇన్పుట్ సబ్సిడీ కేంద్ర ప్రభుత్వం నుంచి వచ్చిన ఇన్పుట్ సబ్సిడీ విషయంలో ఏప్రిల్ 2016లో నష్టపోయిన రైతులకి ఇన్పుట్ సబ్సిడీ కేంద్ర ప్రభుత్వం నుంచి 750 కోట్లు వస్తే అది పూర్తిగా రైతులకు ఇవ్వకుండా రాష్ట్ర ప్రభుత్వమే వినియోగించుకుంది. అది సరైనదిగా అని చెప్పి మేము పాయింట్అవుట్ చేస్తే ముఖ్యమంత్రి గారు ఇన్పుట్ సబ్సిడీ మొత్తం కూడా కేంద్ర ప్రభుత్వం నుంచి రైతుల కోసం, నష్టపోయిన రైతుల కోసం వచ్చిన ఇన్పుట్ సబ్సిడీ 1-2 రోజుల్లో విడుదల చేస్తామని చెప్పడం జరిగింది. కానీ మొన్నటి వరకు కూడా అప్పుడు 30% ఇచ్చిన ఇన్పుట్ సబ్సిడీ మరో 30% ఇచ్చిండ్రు. కానీ కేంద్ర ప్రభుత్వం నుంచి పంట నష్టపోయిన రైతులకి సెంట్రల్ గవర్నమెంట్ ఇచ్చిన ఇన్పుట్ సబ్సిడీ ఈ రోజు వరకు కూడా ముఖ్యమంత్రి గారు అయితే హామీ ఇచ్చిందో శాసనసభలో అది పూర్తిగా అయిన విషయం అధ్యక్ష మీ ద్వారా నేను ప్రభుత్వం తెలియజేస్తున్నాను. ప్లీజ్ అదేవిధంగా అగ్రికల్చర్ గ్రోత్ 13-14లో జూన్ 2-14లో తెలంగాణ ప్రస్తుత ప్రభుత్వం ఏర్పాటైంది. 13-14లో తెలంగాణ 10 జిల్లాల్లో ఆహార ధాన్యాల ఉత్పత్తి 107 లక్షల టన్నులు. ఆ తర్వాత సంవత్సరంలో 14-15లో ఆహార ధాన్యాల ఉత్పత్తి సుమారు 30% పడిపోయి 72 లక్షల టన్నులకు చేరింది. ఆ తర్వాత సంవత్సరంలో 15-16లో
ఆహార ధాన్యాల ఉత్పత్తి మరో 25% పడిపోయి 51 లక్షల టన్నులకు పడ్డది. మరి ఈ సంవత్సరంలో అడ్వాన్స్ ఎస్టిమేట్స్ లో పోయిన సంవత్సరానికి పోలిస్తే కొంత ఆహార ధాన్యాల ఉత్పత్తి పెరిగిందని చెప్పి ఆర్థిక మంత్రి గారు తెలియజేశారు. కానీ ఒకటే మనం గుర్తుపెట్టుకోవాలి, తెలంగాణ ఏర్పడ్డ సంవత్సరం 107 లక్షల టన్నుల ఆహార ధాన్యాల ఉత్పత్తి. ఈ ఎన్హాన్స్డ్ గ్రోత్ తర్వాత కూడా ఇంకా 25-30% తక్కువ విషయం నేను మనవి చేస్తున్నాను. అదేవిధంగా ఎంఎస్పి అండ్ ప్రొక్యూర్మెంట్ గురించి పోయిన 2014 ఎన్నికల్లో ఈరోజు ప్రధానమంత్రి నరేంద్ర మోదీ గారు ఆ రోజు ఎన్నికల్లో ఈ దేశంలో రైతుల పరిస్థితి బాలేదు, వ్యవసాయ ఉత్పత్తులకు సరి అయిన మినిమం